ผู้ตรวจราชการกรมการปกครองเขต 13 ครับ เพิ่นก็ได้ลงพื้นที่เช่นเดียวกันครับ ไปตรวจสอบคลังน้ำมันในพื้นที่ของจังหวัดสุรินทร์ครับ ที่คลังน้ำมันบริษัท พีทีจี เอนเนอร์จี จำกัดมหาชน ตำบลสำโรง อำเภอเมือง จังหวัดสุรินทร์ครับ นายรองรัฐ จงอุตสา ปลัดจังหวัดสุรินทร์ พร้อมด้วยนายสมชัย บูรณะ ผู้ตรวจราชการกรมการปกครองเขต 13 นายวิทยา ทองสำเร็จ พลังงานจังหวัดสุรินทร์ นางสาวบุญยวี ชำกรมครับ พาณิชย์จังหวัดสุรินทร์ นายอำเภอเมืองสุรินทร์ และกะส่วนราชการที่เกี่ยวข้องลงพื้นที่เพื่อตรวจสอบคลังน้ำมัน โดยมีนายเทิดภูมิ พุทธสะน้อย แสดงตัวเป็นผู้จัดการผู้ดูแลนำตรวจสอบ โดยระหว่างเข้าตรวจสอบครับ ก็ได้มีการประชุมร่วมกับผู้ประกอบการ เพื่อรับทราบสถานการณ์น้ำมันในปัจจุบัน และก็ร่วมตรวจสอบคลัง ซึ่งก็เป็นไปตามข้อสั่งการของนายนฤชา โฆษาศรีวิไล อธิบดีกรมการปกครอง ภายใต้การอำนวยการของนายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ โดยปลัดจังหวัดสุรินทร์ครับ เพิ่นก็ได้บอกว่าผู้ว่าราชการจังหวัดสุรินทร์เนี่ยก็ให้ความสำคัญในประเด็นสถานการณ์น้ำมันเป็นอย่างยิ่ง โดยให้ทุกอำเภอร่วมกับเจ้าหน้าที่ที่เกี่ยวข้อง ลงพื้นที่ตรวจทุกปั๊มในทุกๆมื้อ พร้อมทั้งมีการประชาสัมพันธ์อย่างต่อเนื่อง ผ่านช่องทางต่างๆ เช่น เพจเฟซบุ๊กของอำเภอ และก็หอกระจายข่าว เพื่อให้ประชาชนรับทราบถึงข้อมูลว่ามีปั๊มใดมีน้ำมันอยู่ หรือว่าปั๊มใดมีน้ำมันขาด สิได้บ่ต้องต่อคิวรอ เพื่อให้การบริหารจัดการน้ำมันเป็นไปด้วยความเรียบร้อย พร้อมกับย้ำว่าให้ประชาชนปฏิบัติตามนโยบายของรัฐบาล ผ่านการซ่อยกันประหยัดพลังงาน อาทิ ไฟฟ้า และก็น้ำประปา เพื่อร่วมกันบริหารจัดการทรัพยากรให้เกิดความคุ้มค่าสูงสุดนั่นเองครับ